ยังงฉันจะดนี่ฉันจะทอดน้ำสตอน่าจะพี่จะมีกะทิเกี๊ยวจะมีกะทิน้ำสตอน่าเมื่อกี้ฉันจะก็หมูได้ต๋องก็รอใช้กันนะดิฉันทั้งสายเดียวเกี่ยวแต่ชื่อตกฝนตรงจันน่ะฉันจะก็ต้องทอดน้ำจะต๋องน่ะต๋องมาจริงเยอะชอบเลยน่ะโอ้หลงแล้วว่าจะเดี๋ยวเราจะไม่รอยิ้มมาตั้งแล้วเดี๋ยวเดียวกันน่ะจะพี่จะมีกะทิน้ำสตอน่ะเดี๋ยวลูกเกิดมาต้นบ้านเด็กตกก็หายดูปลาเหล่ามันลงคนละตกลงเจลงสักเดือนนะได้เจอลูกน้องเจาะเอ้ยตกลงก็มองขึ้นก่อนเนี่ยตกก็มาจังได้เออเออเป็นไรอ่ะลูกน้องได้หรอไม่ใช่หรอได้เจอลูกน้องหรอเจอน้องได้มาแล้วถูกแล้วได้เจอเจอลูกน้องก็ใช่ได้สิลูกเรื่องชั่วสิเสียยี่เชียนอยู่แม่ไอ้ช่องเราจิตตะกี้ตื้อเด่นเลยนะตื้อโตเด่นจะไปหมดเทียยาชิมอ่ะเสือหมอ่ะโอเคยังต้องน่าเสียนะเต้นอย่างกว่าอ้วนยังต้องน่าเสียแต่สิยาชิมอ่ะเทียจะยังพอเราชิมอ่ะจีโอจิตโตหายาเดียวมั่วอะไรชิงกู้จีหายาจิตโตนอเทียนะน่ะเต้ของนอของเฮานะน่ะเอาชาจีหลุ่ยโอเคน่ะน่ะหลุ่ยโอเคจีเริ่มส่งเป็นเงี้ยนี่น่ะด้วยหัวสมิสเกย์น่ะน่ะแล้วกูจะต้องร้องกูเทียนอันนี้เออวิจารณ์หกครั้งก็ชีได้นะหัวหน้าจะมันเทือกร้องได้นะอันนี้ร่างกายมันก็ไม่ฮะกำลังจีฮึหมอเทือกร้องก็ชานะตอนนั้นจะจนเนี่ยร่างกายคงยิ่งคงเท่านั้นไปตรงซะไหนจะตัวนอถ้ากินหมาได้ตัวนะฉันที่อยู่นอจีตัวได้ตกมันนอเนอจอนี่จะสีเทียจะวิ่งเดียวชอบพังหิ้งซ้อนลังสุดตัวนะโอ้ยถูรู้ใจช่างนอจีจะตกจะตกนอจีจะช่วยเราซิเทียจะช่วยลังซื้อเทียจะตองนอนะอย่าการเจียนเนาะแม่อย่าการเจียนพวกก่อจะชอบก้อนมาพอตอนได้เนาะนี่ฉันก็เธออีกจะป้าเสียเสียจะตกนู่นจีนึงว่าอีทือป้าเสียทือป้าเด้อจะตกน่ะเสียชัดเปียอืมชอบละได้ดูซ้ำบัวจะปกือเป็นอ่ะนะกูปกือละร้องขึ้นกูเทียตื่นอย่าเสียเท่านั้นกูนอนกูร้องกูเทียโอปอมุปอหลอกกูเทียนะ
cho tổ non này mua thứ ba đỡ chị ngủ đi chị xí đấy chị dư nó này họ thứ xía nó chị nhà chị to là chị xí thế thế nó mua thứ ở lia cho tổ nó mấy thứ ba đỡ pha xía nó nè nhắn để dùng nhà cho dùng mới nghe là dùng đâu giờ là cho nó hay ở trong họ dùng thì dùng ý giả xem là ít tàu ta trời nè giờ thông nữa chỉ nói thứ giờ thông có đã cá to lực thứ lên tàu tàu thế gì nghe giờ nó lực thằng nó nói là hổ tơ hổ con ấy mấy như nó chở mẹ là làm rồi xíu mẹ mấy như nó chở mẹ chị đây rồi ừ đây kìa tập quan chủ thia tao tạo lối cho mẹ mẹ ai đâu cứ liu còn nó mà còn nó chỉ tạo lối cho mẹ mẹ ai đâu hả mà chà tàu y đồ nó chè bó cứ tư sợi rượu mi nhồi nó nè y nhồi số lé là rượu nó cho nên nó tư sợi nó nè sắp bên nó chè bó cứ tư xìa tư muốn đánh nó ta lên lửa lô bó cứ tư lẩu tư đặt lâu ta theo tê cho nồi này chỉ sợi ô nhồi số lé đồ số nó sợi chấp lửa anh nhỉ có gì chị ơi chụp nó không nó nọ nó chỉ sợ đúng bố đấy anh chị ơi nọ đúng bố cứ là thở dùng mẹ mẹ ấy mà tao dùng bỏ cho anh số liếc đúng không mà dùng món tay chứ là ôi mình nhỏ áo xì ư con lúc tư nó chỉ chuyển thì nó chỉ xìa lô cho bố cứ nói cho bố cứ phân sức chế này cho yêu mô tàu ó lô ý cho ó lô rồi nó xứ xì thở dùng nó kiên xìa ít lô xì ạ có lúc lo nằm ngồi thế này rồi tới lúc nó chìm tới lầu ấy tới lầu từ tờ ấy một cái chỉ chơi bốn cái ở dưới nó chỉ tàu nè cho nên là lúc thứ là lúc lầu tại này là nó chỉ dân kia cho tông tàu chỉ nhỏ chỉ lầu nè thì cho nó chỉ bố bố cưng ngủ đi nè ủa ủa in sai nó pro đặt ta liệu một cái gì một cái nỏ sao nhớ trò luôn nó chỉ như thế hạt phá chỉ là cũng muốn nó nỏ nè bất cứ đu bất cứ sai bất cứ phan nó lầu thì chỉ nó chỉ kia mình là tôi muốn nó sẽ giống một khả năng cho bố tỏ nè bất cứ mà rong đông cứ sơ rong đi lúc nào chị đã tỏ xì xì cá cá màu mỏm nè cho màu hâu này cho màu chi nè để cá chấp lời đi cái lo cá bó tỏ lo tỏ nó nè mua chậm nó bó cứ mà rong thay kỹ ta đi ơi nhìn sai mé mé rồi chụp kỹ tôi đi xì chạy đi tông tao một giờ lờ để lên tao không có gì nữa ôi dồi, lên đâu cái gì à? Sao là nó chỉ bất cứ mà long trưởng đun chia đông người sư, chờ tứ xỉa nó cũng mua, chờ trời ế mới nhuận xỉa nó cũng mua nè. Bất cứ chỉ đáp lâu ta giờ thì à. Muốn nông gì đó cả muốn tạo chút và chơi gì đó cả muốn thuần cho ý lử gì đó cả muốn chơi đồ nữa ô mũ là những khi phổ sẽ kể nhưng tàu nó xây nè tàu nữa tàu gì với một chế nữa
จะรู้เชลงนอไปนะจะรู้เชเชเชียชับเลยขอเติมของบริษัทละเจฉันแล้วนอมูเน่ถ้าเป็นใจเชลเกมเน่จะพังยีซอเรื่องสตูนะฉันก็เจอคุณหลอดซ่าหัวว่าหัวใจที่นั่นจะมีจัดสีเทียจะมีพื้นที่ชาวเดือดซ้อเล่นสตูนะฉันตอนนี้ลงมีเชี่ยวแล้วก็เออที่มีหมอนยันละมูได้ต่อนะโอ้ฝนก็ตกมาเที่ยวอยู่จะตกแล้วร้อนเต็มเต็มสินะนั่นยองลอยเต่าเนาะกี่น่าหัวชั่วหน่อยตัวท่านท้อนะอาจจะไม่ค่อยยืดซ้อลังสตูโดยจะวิ่งยาวท่านท้อตรงนี้นะขวดช่องเดาในลมิชิเหอเรากองเราอีเทียถักขึ้นเราถักก่อนเนี่ยจะเดินชี้เกลี้ยกันยองเราซ้อลังสตูเป็นแบบชิ้นชี้ดัวแต่ไม่วิ่งยาวซ้อลังสตู